వస్తున్నావే ఓ కరదానా కేకు పైసలు ఎక్కడివే ఇవన్నీ పట్టుకొని వస్తున్నావు నీకెందుకు అంత క్షమ చిన్నగాడు అప్పటి నుంచి ఏడుచుంటే నువ్వు పనికి మళ్ళీ కేక్ కోసం నువ్వు ఎందుకు పోయినావు పనికి వెళ్ళదానా నువ్వు బర్త్డేనే స్టేటస్ పెట్టలేదు నా బర్త్డే ఎందుకు అవుతుంది నువ్వేంది చీకట్లా నడుచుకుంటూ పోయి ఇది పట్టుకొని వచ్చినావు ఏంటిది అది ఇగో చిన్ను ఇది పట్టుకొచ్చిందిరా నీకే చిన్నగాడు అప్పటి నుంచి ఏడుస్తున్నాడు అని ఇసిపెట్టి పోయినావు చూడండి ఫ్రెండ్స్ మా మాధవ్ అయితే కేక్ దేనికి పోయింది నాకు తెలియకుండా వచ్చి నీళ్ళు తాగుతుంది నడుచుకుంటూ పోయి దమ్ము పట్టి నీళ్ళు తాగొద్దు మాధవి ఇంకో చిన్నగాడు కూడా వచ్చిండు హ్యాపీ బర్త్డే మాధవి హ్యాపీ బర్త్డే మాధవి